హలో గైస్, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో ఆఫ్ 220 తెలుగు గేమర్. సో అన్న ఈరోజు మన వీడియో టాపిక్ వచ్చేసి ఏం లేదన్నా మీరు thumbnail అయితే చూసే ఉంటారు. నేను మా తమ్ముడు అయితే కష్టమైతే ఆడడం ఓపీ అంటే ఓపీ హెడ్ షాట్స్ అయితే పడ్డాయి అన్న. సో అన్న కొంతమంది స్క్రిప్టెడ్ అనుకుంటారు, స్క్రిప్టెడ్ అయితే కాదన్న. సో అన్న ఇప్పుడైతే మ్యాచ్ అయితే స్టార్ట్ అయిపోయింది, మీరు చూడొచ్చు. సో గైస్ మనకి ఇంకా ఫస్ట్ రౌండ్లో అయితే మిల్లులో అయితే ఇచ్చేసాడన్న. నేనైతే డెజర్ట్ ఈగల్ అయితే తీసుకున్నాను. డెజర్ట్ ఈగల్ ఒక వెస్ట్ గ్లూ వాల్ అయితే తీసుకున్నాను. ఇప్పుడైతే వచ్చేసాను ఇంకా మిల్లు. నేనైతే కింద నుంచి అయితే వచ్చి మా తమ్ముడు అయితే పైకి అయితే వెళ్ళాడు. చూద్దాం ఇప్పుడు ఎవరు గెలుస్తారో. సో గైస్ నేనైతే రష్గా వెళ్ళిపోతున్నాను అన్న. ఇంకా ఏం చేసేదేం లేదని ఊకంగా వేసుకొని వెళ్ళిపోయాడు మా తమ్ముడు అటు. సో గైస్ ఇప్పుడు హెడ్కి అయితే ట్రై చేసాం కానీ బాడీ షాట్ అయితే పడింది. ప్యాక్ వేసుకున్నాడు, కాకపోతే ప్లేస్ ఉంది గైస్. హెడ్ షాట్ చూసారా గైస్. ఈ హెడ్ షాట్ ఎవరికైనా నచ్చినట్టయితే ప్లీజ్ అన్న లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ అయితే చేసుకోండి మన ఛానల్ కొత్తగా ఎవరన్నా చూసినట్టయితే. సో గైస్ ఇప్పుడు సెకండ్ రౌండ్ అయితే మనకి ఫ్యాక్టరీలో అయితే ఇచ్చేసాడు అన్న. ఫ్యాక్టరీ అయితే ఇచ్చేసాను. నేనైతే డబర్ బ్యారల్ అయితే తీసుకున్నాను గైస్. ఇప్పుడు చూద్దాం ఎవరు హెడ్ షాట్ కొడతారో లేకపోతే ఎవరు విన్ అవుతారో. సో గైస్ ఇది జస్ట్ నార్మల్ ఫన్నీ రూమే గైస్, మీరు ఇంకేమనుకోకండి. సో గైస్ బ్యాక్గ్రౌండ్ డిస్టర్బెన్స్కి అయితే సారీ గైస్, ఇంకా అక్కడక్కడ పనులు జరుగుతూ ఉంటాయి కదా. సో గైస్ ఇప్పుడు వేగంగా రష్కి అయితే వెళ్తున్నాను గైస్. ఇప్పుడు హెడ్ షాట్ అయితే మిస్ అయింది గైస్. ఇప్పుడు హెడ్ షాట్ ఇది కూడా మిస్ అయిపోయింది. అరే యార్ ఇప్పుడు కూడా మిస్ అయిపోయింది. హీల్ అయితే చేసుకుందాం గైస్. మా తమ్ముడు కూడా బాగానే ఆడతాడు గైస్. తక్కువ అంచనా అయితే వేయకూడదు, మళ్ళీ తక్కువ అంచనా వేసామంటే కొట్టేస్తాడు. సో గైస్ హీలింగ్ అయితే అయిపోయింది మంది. మా తమ్ముడు అయితే వచ్చేసాడు ఇంకా మీదది. నేను కూడా ఇంకా మీదకి వెళ్ళిపోయా గైస్. చూసుకోలేదు గైస్, నేను బ్యాక్ సైడ్ నుంచి వస్తున్నాను. సో గైస్ ఇంకా లైక్ చేయలేదు ఆ వీడియోని. ఇంకా లైక్ చేయకుండా చూసినట్టయితే ప్లీజ్ అన్న లైక్ చేయండి. అండ్ షేర్ చేయకపోతే కనుక షేర్ చేయండి మీ ఫ్రెండ్స్కి. సో గైస్ సారీ ఫర్ బ్యాక్గ్రౌండ్ నాయిస్ గైస్, ఏం చేయలేం. సో గైస్ ఇప్పుడు థర్డ్ రౌండ్ అయితే సెంటాస్ వాళ్ళ దగ్గర వచ్చింది. ఇప్పుడు నాకైతే నేను అప్పుడు సెట్టింగ్స్ అయితే చేసుకుంటున్నాను గైస్. బయట అది ఇయర్ ఫోన్స్ పెట్టుకోవడం అప్పుడు లేట్ అయింది అందుకనే. చెప్పాను లేదో హెడ్ షాట్ అయితే పడిపోయింది అన్న వుడ్ స్పీకర్తో మా తమ్ముడికి. సో గైస్ షాక్ అయ్యాడు మా తమ్ముడు అయితే. సో గైస్ ఇంకా మనకి ఫోర్త్ రౌండ్ వచ్చేసి మనకి షిప్ యార్డ్లో ఇచ్చాడు గైస్. మనకి షిప్ యార్డ్లో అయితే ఇచ్చేసాడు ఫోర్త్ రౌండ్ వచ్చేసి. నేనైతే సేమ్ గన్స్ అయితే ఉంచుకున్నాను అన్న, ఎందుకంటే ఉపయోగపడితే మనకి ఓపీ అంటే ఓపీ డ్రాగ్ అయితే వచ్చింది. సో గైస్ ఇంకా ఎవరన్నా సబ్స్క్రైబ్ చేసుకోలేదా, ఇంకా సబ్స్క్రైబ్ చేసుకొని బెల్ నోటిఫికేషన్ అయితే ఆల్లో పెట్టుకోలేదా, వెళ్ళి కింద సబ్స్క్రైబ్ బటన్ ఉంటుంది, సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి బెల్ నోటిఫికేషన్ ఆల్లో పెట్టుకోండి. సో గైస్ ఇప్పుడు వీడియోలోకి చూడండి మీరు. నేను ఫోర్త్ రౌండ్ అయితే ఆడుతున్నాను అన్నప్పుడు. సో గైస్ వాయిస్లో ఉంటే సారీ గైస్, నేను పొద్దున్నే నేను వాయిస్ ఓవర్ ఇస్తున్నా. సో గైస్ మీరైతే ఏమైతే అనుకోబాకండి. సో గైస్ ఇప్పుడు ఫోర్త్ రౌండ్ కామెంటరీకి వచ్చేసరికి మనం అయితే ఇప్పుడు మీదకు దూసుకెళ్తున్నాం కానీ కనపడలేదు మా తమ్ముడు ఎక్కడ. సో గైస్ అలా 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 వెళ్తున్నాం, ఇప్పుడు ఎక్కడ కనపడలేదు. ఇప్పుడు కనపడ్డాడు, బయటకైతే వచ్చాడు మా తమ్ముడు అయితే. డెజర్ట్ ఈగల్ ట్రై చేస్తున్నాడు, మా తమ్ముడు కూడా డెజర్ట్ ఈగల్ ట్రై చేస్తున్నాడు. హెడ్ షాట్ మిస్ అయింది గైస్. అరే యార్ మా తమ్ముడు అయితే హెడ్ షాట్ అయితే కొట్టేశాడన్న, ఓపీ అంటే ఓపీ హెడ్ షాట్. సో గైస్ ఇంకెవరన్నా లైక్ చేయకుండా చూస్తున్నారు కనుక లైక్ చేయండి గైస్. మనం 150 సబ్స్క్రైబర్స్కి అయితే దగ్గరగా ఉన్నాం. సో అన్న ఇంకా మీరు సబ్స్క్రైబ్ చేసుకోలేదా, సబ్స్క్రైబ్ అయితే చేసుకున్నానా.
225 సబ్స్క్రైబర్స్ అయితే మనకి ఇంకా కావాలి. 150 సబ్స్క్రైబర్స్ అవ్వాలంటే. సో గైస్ నెక్స్ట్ రౌండ్ వచ్చేసి మనది ఇప్పుడు 5th రౌండ్. సో గైస్ 5th రౌండ్ అయితే నేనైతే క్రేజీ వన్ MP40 ఉంది కదా, క్రేజీ వన్ MP40 అయితే తీసా. అండ్ స్పీకర్ తీసాను గైస్. అండ్ బెస్ట్ హెల్మెట్ తీసుకున్నా. ఒక గ్లూ వాల్ నేను తీసుకుంటే అమ్మటిని పెట్టిచ్చేసింది గైస్, డబ్బులు మొత్తం బొక్క అయిపోయింది. సో గైస్ హెడ్ షాట్ అయితే మిస్ అయింది. అరే యార్ హెడ్ షాట్ మిస్ అవుతుంది గైస్. గైస్ హెడ్ షాట్ అయితే మిస్ అయిపోయింది అన్న. మళ్ళా ఒకసారి ఎందుకు అవుతుందో మనకైతే అవ్వట్లేదు, ల్యాగ్ అయితే అయిపోతుంది గైస్. ఇప్పుడైతే హెడ్ షాట్ అస్సలు మిస్ అవ్వదు, ఎందుకంటే ఓపెన్ ఏరియాలో ఉన్నాడు కాబట్టి. గైస్ ఇప్పుడు మనకి 7th రౌండ్ అయితే వచ్చేసింది అన్న. ఇందాక 6th రౌండ్ అనుకుంటా, సారీ. ఇప్పుడు 7th రౌండ్ అయితే వచ్చేసింది. సో గైస్ నేను 7th రౌండ్లో అయితే పెద్దగా ఏం తీసుకోవాలా, మష్రూమ్స్ అయితే తీసుకున్నాను. మళ్ళీ వెస్ట్ పేర్ కిట్స్ కావాలి కదా, డెజర్ట్ ఈగల్ ఆల్రెడీ ఉంది. సో గైస్ ఇంకెవరన్నా లైక్ చేయకుండా చూసినట్టయితే ప్లీజ్ అన్న లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అయితే చేసుకొని బెల్ నోటిఫికేషన్ అయితే ఆల్లో పెట్టండి. సో గైస్ ఇప్పుడు వీడియోలోకి వెళ్ళేలా మనకి 7th రౌండ్లో అయితే మనకి కట్లీ స్టవ్ అయితే వచ్చింది. సో గైస్ నేనైతే ముందుకు వెళ్తున్నా రష్కి. మా తమ్ముడు కూడా రష్కి వచ్చామంటున్నా, మళ్ళీ ల్యాగ్ అయింది వీడియో. సో అందుకనే మా తమ్ముడు రష్కి అయితే వచ్చామన్నాను. సో గైస్ హెడ్ షాట్ అయితే మిస్ అయిందన్న. మా తమ్ముడు కూడా హెడ్ షాట్కి అయితే చూస్తున్నాడు. అయితే మనం అంత ఈజీగా పోగా. ఓ మా తమ్ముడు దగ్గర M4A1 ఉంది గైస్. M4A1తో మంచిగా ఆడతాడు మా వాడు. కాకపోతే నేను గ్లూవాల్ వేసేస్తున్నా, ఎలా ఆడతాడు. సో గైస్ ఇప్పుడు చాలా అంటే చాలా దారుణంగా హెడ్ షాట్లు అయితే అన్నీ మిస్ అయిపోతున్నాయి. సో అందుకే నేను ఇంకా డిసైడ్ అయ్యా రష్కి వెళ్ళిపోదామని. సో గైస్ ఉట్పీకర్తో అయితే కూడా పడట్లేదు గైస్, ఉట్పీకర్తో. ఇప్పుడు MP40 తీసాను గైస్. MP40 తీసి మళ్ళీ రష్కి వెళ్దాం అనుకున్నా. హెడ్ అయితే పడిపోయింది గైస్, ఓపీ అంటే ఓపీ హెడ్ అయితే పడింది. సో గైస్ ఈ హెడ్ షాట్ నచ్చినట్టయితే అన్న ఇంకా ఎవరైనా లైక్ చెప్పితే లైక్ చేయండి. రౌండ్ 8కి వచ్చేసరికి మనకి కోచింగ్ నాకు అయితే వచ్చింది అన్న. నేను ఇంక పెద్దగా ఏం తీసుకోవాలా, వెస్ట్ తీసుకున్నా. మా తమ్ముడికి వెస్ట్ హెల్మెట్ గ్లూ వాల్ కావాలంటే ఇచ్చేసాను. అక్కడ 3 వదిలేస్తాం, మా తమ్ముడు వెళ్ళి తీసుకొని మేము మధ్యలోకి వెళ్తాం. మధ్యలోకి వెళ్ళిన తర్వాత ఫైట్ అయితే తీసుకుంటాం గైస్. సో గైస్ మీరు ఎటువంటి స్క్రిప్టెడ్ అని అనుకోబాకండి, ఇది మా ఓన్ గేమ్ ప్లే అయితే మేమైతే ఆడాము. మా తమ్ముడు నూబుగాడు ఏం కాదు, మా తమ్ముడు కూడా ఆడతాడు బాగానే. సో గైస్ నేను మా తమ్ముడికి అయితే ఛాన్స్ ఇస్తున్నట్టు వెళ్ళడానికి. సో గైస్ ఇంకెవరైనా షేర్ చేయలేదా వీడియోని, షేర్ అయితే చేసానన్నా. ఇంకా షేర్ చేయకపోతే కనుక మీ ఫ్రెండ్స్ గ్రూప్స్ ఉంటాయి కదా గైస్, మీ ఫ్రెండ్స్కి మీకు గ్రూప్స్ ఉంటాయి కదా, గ్రూప్స్లో పెట్టండి గైస్. సబ్స్క్రైబ్ చేసుకుని చెప్పండి, మంచి కంటెంట్ వీడియోస్ అయితే వస్తూ ఉంటాయి. అండ్ మాంటేజ్ వీడియో కూడా వచ్చింది గైస్, ఇంకో 2 days 3 daysలో అయితే వచ్చింది. సో గైస్ నేనైతే హెడ్ షాట్కి అయితే ట్రై చేస్తున్నాను. మా తమ్ముడు అయితే అసలు ఆగట్లేదు, హెడ్ షాట్కి అయితే ట్రై చేస్తున్నాడు. సో మనకైతే హెడ్ షాట్ అయితే కుదరట్లేదు. మా తమ్ముడు గ్లూ వాల్ అయితే పడిపోయింది. యార్ బాడీ ఫుల్ డ్యామేజ్ గైస్. మా వాడు ప్యాక్ వేసేసుకున్నాడు. సో గైస్ మా తమ్ముడు అయితే ప్యాక్ వేసుకున్నాను, నేను బయట మెడికిట్లు అయితే వేసుకుంటున్నానన్న. సో గైస్ ఓకే అంటే ఓకే. ఇప్పుడు హెడ్ అయితే పడిపోయిందన్న. చూసారు కదా ఈ వీడియో మీకు ఎవరన్నా నచ్చినట్టయితే అన్న ప్లీజ్ అన్న లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ అయితే చేసుకోండి గైస్. మనం 7-1తో బోయా అయితే కొట్టేసామన్నా, ఒక్కసారి కొట్టాడు మా తమ్ముడు అయితే. సో గైస్ ఇంకెవరన్నా షేర్ చేయలేదా ఈ వీడియోని షేర్ చేయండి. అండ్ ఇంకెవరన్నా లైక్ చెప్పితే కనుక లైక్ చేయండి. సో గైస్ నెక్స్ట్ వీడియో కలుద్దాం, అంతవరకు గుడ్ బై, సెలవు, జై హింద్.